พาคุณผู้ชมมาติดตามข่าวสารกันต่อนะคะ คุณผู้ชมคะ ที่จังหวัดเลยค่ะ ทางบริษัทเมืองเลยบิ๊กโฮม เพิ่นได้นำพนักงานลงพื้นที่ร่วมกับทางสวัสดิการและก็คุ้มครองแรงงาน มีการจัดกิจกรรมสานฝันปันน้ำใจให้น้อง ที่โรงเรียนบ้านภูสวรรค์ สร้างบรรยากาศที่ดีให้กับน้องๆ นักเรียน ก่อนเปิดภาคเรียนนั่นเองค่ะ โดยที่โรงเรียนบ้านภูสวรรค์ ตำบลเสียว อำเภอเมืองเลย นายกิตติคุณ บุตรคุณ รองผู้ว่าราชการจังหวัดเลยก็ได้เป็นประธานเปิดกิจกรรมสานฝันปันน้ำใจให้น้อง พร้อมด้วยนายณัฐพล เหลือวงศ์ไพศาล ประธานกรรมการบริษัทเมืองเลยบิ๊กโฮมจำกัด นายเชิดศักดิ์ อุ่นคำ สวัสดิการและก็คุ้มครองแรงงานจังหวัดเลย หน่วยงานภาครัฐ รัฐวิสาหกิจ และก็ภาคีเครือข่ายเข้าร่วมกิจกรรม โดยมีว่าที่ร้อยตรีโยธี ชัยคีนี ผู้อำนวยการโรงเรียนบ้านภูสวรรค์ และก็นายณัฐนนท์ สุตตานนท์ ผู้ใหญ่บ้านบ้านภูสวรรค์ หมู่ที่ 4 ตำบลเสียว มีคณะครู มีนักเรียน ให้การต้อนรับนั่นเอง โดยกิจกรรมภายในงานก็มีกิจกรรมจิตอาสา ปรับปรุง ซ่อมแซม และก็ทาสีอาคาร นอกจากนั้นก็มีการมอบอุปกรณ์ด้านความปลอดภัย และก็อุปกรณ์การเรียน อุปกรณ์กีฬา บำรุงซ่อมแซม ทาสีอาคารเรียน และก็การจัดกิจกรรมจิตอาสาสานฝันปันน้ำใจให้น้องนั่นเองค่ะ นี่ก็เป็นกิจกรรมนะคะ ที่มีการไปเฮ็ดกิจกรรมให้กับน้องๆ นะคะ ไปทาสีโรงเรียนให้มีความสวยงามนะคะ น้องๆ นักเรียนก็อยากจะไปโรงเรียนกัน ครับ นะคะ เปิดมาน้องๆ ก็มีกำลังใจ เห็นพื้นที่สถานที่ สถานที่ก็ถือว่าเป็นอีกหนึ่งปัจจัยหลักที่เฮ็ดให้น้องๆ หนูๆ นี่อยากเข้าไปโรงเรียนนั่นเอง